จ๋ามิตร จุ่งลาหนีปังปายไปเน่อ พญาจุ่งกาดแก้วเลิศแล้ว เจียงคาน ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยมต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วา จุ๊ต๋นจุ๊องค์ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย ครูบาอาจ๋ารย์เจ้าตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก๊ากับผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้ ขอความสุข ความสวัสดี ความโจคดีมีใจ๋ ความสบายก๋าย สบายใจ๋ ปราศจากตุ๊กข์โศกโรคภัย จงได้บังเกิดแก่ป้อแม่ปี้น้อง ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊า ตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันศุกร์ตี้ 29 เดือนมกราคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 5 เหนือแฮม 1 ค่ำ เดือน 5 เหนือแฮม 1 ค่ำ คร่ำว่าเป๋นวันศุกร์ วันศุกร์สุดสัปดาห์ แล้วก็เป๋นสัปดาห์สุดท้ายปลายเดือนมกราคม เดือนมกราคมนี้มีอยู่ 31 วัน เหลือเวลาแถม 2 วันก็จะสิ้นเดือนละ ญาติโยมท่านตังหลาย มาปะกับอาตมาภาพ พระครูอภิวัฒนวิกรม ในรายการเสียงธรรมแสงอรุณ เป๋นประจ๋ำ ทุกเจ๊าเวลาตี 5 เถิง 6 โมง ในวันปุธ วันพฤหัส วันศุกร์ ส่วนวันเสาร์ อันนี้มาเข้ารายการเหียน้อย แล้วก็วันเสาร์นี่เป๋นรายการธรรมะภาคภาษาปากกะญอ วันจันทร์ วันจันทร์ก็มาเข้ารายการ เวลาตี 5 เถิง 6 โมง วันก๋านนี่บ่มี วันก๋านเป๋นท่านสาธิต ธีระปัญโญ วันปุธก็เข้ารายการเหียน้อย ตี 5 เถิง 6 โมง ขอบคุณอนุโมทนาบุญกับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่งตี้เปิ้นฮับสัญญาณอยู่ ณ เวลานี้ อนุโมทนา 89.50 บ้านทุ่งเรดิโอ โดยลุงโดมป้าเทียมวรรณ พุทธวงศ์ 89.50 ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกเจ๊า เอาธรรมะมาหื้อญาติโยมผู้ฟังเถิงบ้าน 89.50 บ้านทุ่งเรดิโอ เวียงป่าเป้าเรดิโอ 90.0 อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ทีมงานของคุณดารุณี FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง น่านฟ้าเรดิโอ 101.75 เสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา 103.50 วิทยุชุมชนคนนาน้อย จังหวัดน่าน 91.50 ศรีคำเรดิโอ 92.50 อำเภอเวียงสา จังหวัดน่าน FM 100.75 เสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน แล้วก็วิทยุชุมชนคนเหนือเขื่อน 90.75 คนเหนือเขื่อนบ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ ครอบคลุมอำเภอฮอด อำเภอดอยเต่า ทุกเจ๊าฮับสัญญาณตี 3 เถิงเวลา 8 โมง 103.50 แดนดินถิ่นล้านนาตวย วันนี้ก็มี FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วันนี้ก็มาแตนพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี ท่านคงจะบ่สะดวกเตื้อ ต๋ามปกติท่านก็จะมาวันจั๋นทร์ วันจั๋นทร์กับวันศุกร์ แต่ว่าท่านบ่สะดวกโดยภารกิจ แต่ว่าเป๋นงานส่งน้ำ ส่งน้ำเดือนห้าเป็งตี้วัดพระธาตุเจ้าสีจอมตอง งานเดือนห้าเป็ง เปิ้นเอาพระธาตุสงฆ์ แล้วก็เป๋นวันศีลวันพระศีลใหญ่ เจ๊านี้ก็คงจะติดภารกิจ คนเฒ่าเปิ้นไปนอนวัดนอนวากั๋น ก็มาปะกั๋นวันนี้ก็หายไปหลายคลื่นเนาะ หลายคลื่นตี้หายไปก็เปิ้นปรับปรุงสถานี อย่างตี้ห้วยตองสัก 98.75 นี่ เปิ้นปรับปรุงสถานี 98.75 วัดห้วยตองสักก็แหมสัก 2 วัน เถิงจะได้ยินกั๋น ตางแม่แจ่มก็ปิดปรับปรุง 106.25 แล้วเมืองลี้ก็บ่ได้ยินมาเดือนป๋ายแล้วเนาะ 103.75 เมืองลี้ บ่ได้ยินมาเกือบเดือน เดือนป๋ายแล้วก่ะ คนเฒ่าก็เดือดร้อนเนาะ โทรหา ก็ไหลไปไหลมา ไหลเซาะหากั๋นเนาะ ญาติโยม ตางนั้นได้ยินตางนี้ก็ไหลฟังตางนี้ นั้นบ่ได้ยินก็ไหลมาตี้นี่ ไหลไปไหลมาเซาะหากั๋นเอา แต่ว่าถ้าว่าสุดวิสัยแต๊ๆ ก็อดเอาเนาะ เถิงได้ยิน วันเวลาผ่านไปอย่างรวดเร็ว เหมือนหยาดน้ำค้างบนยอดหญ้า เมื่อต้องแสงตะวันในเวลาขวาย น้ำค้างบนยอดหญ้านั้นก็เหือดแห้งหายไป ชีวิตของคนเฮาก็อย่างเดียวกั๋น ญาติโยม ร่างก๋ายใก้สู่ความเสื่อมสลายไปทุกขณะ เยียะหื้อช่วงเวลาแห่งก๋านสร้างความดี เพิ่มบุญบารมีหื้อกับตั๋วเก่านั้นก็เหลือน้อยไปเต็มที คนส่วนใหญ่ก็จะหมดเวลาไปกับก๋านทำมาหากิ๋น บริหารธุรกิจ ก๋านฮ่ำก๋านเฮียน ดูแลขันธ์ร่างก๋าย บางคนป่อยเวลาหื้อสูญเปล่าไป สำหรับหมู่เฮาต้านตังหลายตี้เกิดมา ต้องถือว่าเวลาเป๋นสิ่งตี้มีคุณค่า เป๋นสิ่งตี้มีความหมาย เวลาตี้เหลืออยู่นี้เป๋นเวลาแห่งบุญบารมีตี้เฮาจะต้องตักตวงกั๋นหื้อเต็มตี้ โดยเฉพาะเวลาตี้ทรงคุณค่าตี้สุดคือ เวลาตี้เฮามาอาบน้ำฟังธรรม เวลาตี้เฮามาประพฤติปฏิบัติ ตื่นเจ๊ามาเฮาก็ใฝ่หาบุญ จิตใจ๋ผ่องใสตั้งแต่เจ๊า ตื่นมาก็ตื่นมาพร้อมกับบุญ ตื่นมายังบ่ตันได้มืนต๋าเตื้อ เฮาก็ได้บุญกั๋นละ เพราะว่าเฮาได้ฟังธรรมะ เปิดวิทยุฟัง นอนฟังไป เป๋นก๋านฝึกฝนอบรมจิตใจ๋ตั๋วเองไปในตั๋ว ก๋านฝึกฝนอบรมตั๋วเองหื้อเป๋นผู้ตี้สมบูรณ์ในด้านต่างๆ บ่ว่าความฮู้ความสามารถ ความมีสติปัญญาเฉลียวฉลาดหลักแหลม รวมไปจ๋นเถิงก๋านพัฒนาคุณธรรมหื้อสูงขึ้นกู้ไปตวยกั๋น ถือว่าเป๋นสิ่งตี้สำคัญ ความฮู้กู้คุณธรรมนี่ จะพัฒนาชีวิตจิตใจ๋ของเฮาหื้อสูงขึ้นไปตวย ความฮู้ทำหื้อเฮาเป๋นคนตี้บ่ตกระกำลำบากในก๋านดำเนินชีวิต อย่างกำบ่าเก่าเปิ้นว่า นกบ่มีขน คนบ่มีความฮู้ ขึ้นสู่ตี้สูงก็ยาก ความฮู้ก็จะต้องกู้กับคุณธรรมตวย คุณธรรมนี่จะจ้วยหื้อเฮาดำเนินไปในตางเส้นตางตี้ถูกต้อง ดำเนินชีวิตไปในหนตางตี้ถูกต้อง บ่ปัดบ่หลงไปต๋ามกระแสของกิเลส จะนำปาเฮาตกลงไปในอบายภูมิ ก๋านตี้เฮามีทิฏฐิมานะ หรือว่าความลุ่มหลงในวิชาความฮู้ตี้ฮ่ำเฮียนมา แล้วนำความฮู้ไปในตางตี้ผิด ก็จะทำหื้อชีวิตของเฮาตุ๊กข์ยากเป๋นเวลาตี้ยาวนาน ธรรมะเป๋นธรรมาวุธ เป๋นอาวุธกู้ก๋าย ตี้เฮาใจ๊ต่อสู้กับกิเลสตี้มาห่อหุ้มดวงจิตของเฮา เบื้องต้นนั้นก็ฮักษาศีล ศีลเป๋นธรรมาวุธในก๋านประหารกิเลส ศีลเป๋นก๋ำลัง รวมไปจ๋นเถิงศีลเป๋นอาภรณ์ เป๋นเครื่องประดับกู้ก๋ายตี้งดงาม นอกจากนี้ก็ยังเป๋นเกราะแก้วป้องกั๋น ศีลเป๋นเครื่องลูบไล้ตี้หอมทวนลม เป๋นตี้นิยมของนักปราชญ์บัณฑิต คนตี้สมบูรณ์ด้วยศีลก็เลยมีจื้อเสียงขจรขจายไปทั่วทุกสารทิศ ถึงแม้จะละโลกไปแล้ว ก็จะได้ไปบังเกิดในสุคติโลกสวรรค์ เหมือนเดียวกั๋นกับในสมัยพุทธกาล พระมหาโมคคัลลานะนี่ เปิ้นเป๋นอัครสาวกเบื้องซ้ายของพระพุทธเจ้าของเฮา เป๋นผู้ตี้เลิศด้านก๋านมีฤทธิ์ พระมหาโมคคัลลานะนี่เปิ้นเหาะเหินเดินอากาศได้โล พระมหาโมคคัลลานะนี่ เปิ้นจั้งไปเยี่ยมเยียนหมู่เตวบุตรเตวดา ถามเถิงเรื่องบุพกรรมตี้เกยทำไว้ แล้วเปิ้นก็จะปิ๊กมาสั่งสอนคน เหมือนในธรรม เหมือนในธรรมาลัยโผดโลกก็เหมือนเดียวกั๋น เปิ้นก็ไปนรกพ่อง เปิ้นก็ไปสวรรค์พ่องเนี่ย ไปผ่อบุพกรรมของสัตว์นรก ทำอะหยัง ไปเยียะอะหยังเถิงมาอยู่ตี้นี่เนี่ย แล้วเปิ้นก็อย่างตี้ในธรรมาลัยโผดโลก พญายมสั่งกรรมเมือบอกหื้อจาวเมืองนอกจุมปู หื้อเขาได้อินดูหมู่ข้าเนี่ย สั่งกรรมเมือบอก อันนี้ก็เหมือนเดียวกั๋น เปิ้นไปบนสวรรค์ เปิ้นก็ถามเตวบุตรเตวดาว่า ไปเยียะอย่างใดเถิงมาได้อยู่ตี้นี่ มีวิมานตี้งดงาม เป๋นตี้ดึงดูดต๋าดึงดูดใจ๋ของผู้ตี้ได้ปะได้หัน ก๋านตี้เปิ้นไปนรกไปสวรรค์ ก็เปื้อจะเอามาสั่งสอนคน เอามาเตื๋อนสติคนนะ เป๋นเรื่องปกติธรรมดา เพราะอาศัยพลานุภาพของใจ๋ หลังจากตี้ฝึกฝนอบรมจิตใจ๋สมควรแก่ก๋านงานแล้ว ก็สามารถตี้จะโน้มน้าวจิตใจ๋ตั๋วเองไปตางใดก็ได้ เมื่อฝึกหื้อคล่องแคล่ว ก้านึกก็ไปละ ญาติโยม จะไปภพภูมิใด ก็ไปได้ดังใจ๋ปรารถนา ไปนรกก็ได้ สวรรค์ก็ได้ อันนี้คือพระอรหันต์ตี้เปิ้นได้อภิญญา เหมือนอย่างพระมหาโมคคัลลานะนี่ วันนึ่งขณะตี้พระมหาโมคคัลลานะเปิ้นเหาะไปบนสวรรค์จั๊นดาวดึงส์ ขออภัย เปิ้นหันใส่วิมานของเทพธิดาองค์นึ่ง วิมานนี่งามเนาะ ก็เลยถามว่า ดูก่อนนางเทพธิดา มีวรรณะงดงาม มีรัศมีสว่างไสว เหมือนดาวประกายพฤกษ์ เพราะไปทำบุญอะหยังไว้ เถิงมีผิวพรรณผ่องใส เพราะบุญอันใด อิทธิผลนี้สำเร็จแก่ท่าน แล้วก็โภคสมบัติทุกอย่างตี้สมควรได้เถิงเกิดแก่ท่าน ดูก่อนเทพธิดาตี้มีอานุภาพ อาตมาขอถาม เมื่อเกิดเป๋นคนเป๋นมนุษย์ไปทำบุญอะหยังไว้ เพราะบุญอะหยัง เถิงได้มีอานุภาพอย่างนี้ รัศมีรุ่งเรืองไปทั่วทุกสารทิศ นางเทพธิดาก็กราบเรียนพระมหาโมคคัลลานะว่า พระคุณเจ้าผู้เจริญ ดิฉันเป๋นอุบาสิกาอยู่ตี้เมืองสาเกต คนตังหลายฮู้จักดิฉันในนามผู้ฮักษาอุโบสถศีล เป๋นผู้สมบูรณ์ด้วยศรัทธาด้วยศีล ยินดีในก๋านหื้อตาน ฮักษาศีล มีจิตใจ๋เลื่อมใสในรัตนตรัย ได้ถวายผ้านุ่งผ้าห่ม อาหารเสนาสนะ แก่อริยะเจ้าผู้ประพฤติปฏิบัติดี นอกจากนี้ในวันพระวันศีล ดิฉันได้รักษาอุโบสถศีล ตึง 8 ค่ำ 14 ค่ำ 15 ค่ำ บ่เกยขาดเลย เมื่อฮักษาอุโบสถศีลแล้ว ก็เป๋นผู้สำรวมในศีลตี้ได้สมาทานไว้ เป๋นผู้งดเว้นจากปาณาติบาต ห่างไก๋จากอทินนาทาน ห่างไก๋จากก๋านประพฤติผิดในกาม เว้นจากมุสาวาท บ่หื้อได้ขาด ปราศจากก๋านดื่มน้ำเมา เป๋นผู้ยินดีในสิกขาบทตึงห้านี้ ประพฤติปฏิบัติธรรมตลอด จ๋นได้เป๋นโสดาบัน ได้เป๋นอุบาสิกาของสมณโคดมพระพุทธเจ้า เพราะบุญตี้ทำไว้ ก็เลยมีวรรณะผิวพรรณผ่องใส อิทธิผลสำเร็จแก่ข้าพเจ้า โภคสมบัติทุกอย่างก็บังเกิด เพราะได้สั่งสมบุญมาก่อนไว้ดีแล้วในสมัยตี้เป๋นมนุษย์ โดยตี้บ่หันแก่ความเหนื่อยยากลำบาก บ่ดูหมิ่นในบุญ ทำหื้อดิฉันเป๋นผู้ตี้มีอานุภาพรุ่งเรือง รัศมีผ่องใส เนื่องจากนางเทพธิดานี่ ในสมัยตี้เปิ้นเป๋นมนุษย์ เปิ้นเป๋นมหาอุบาสิกา เป๋นผู้ตี้ฮู้ธรรมะ เป๋นผู้ทรงธรรมของพระพุทธเจ้า แล้วก็ได้เป๋นอริยะเจ้า คือโสดาบันชั้นต้น ก็เลยบ่ต้องไปเกิดในอบายภูมิ บ่ต้องไปภพภูมิตี้ต่ำ แตนตี้เปิ้นจะตั้งใจ๋ปฏิบัติหื้อบรรลุสูงขึ้นไป หรือว่าบังเกิดในสวรรค์จั๊นสูงขึ้นไป ก็ปิ๊กมาเกิดในสวรรค์จั๊นดาวดึงส์ ก็เหมือนกับเหยื่อล่อของพญามาร เพราะว่าถ้าไปหลงมัวเมาเพลิดเพลิน บ่ใค่ใจ๋เฮ่งขวนขวายในก๋านสั่งสมบุญหื้อยิ่งขึ้นไป ก็จะหมดบุญ เตวดาก็มีสิทธิ์ตกสวรรค์ได้เหมือนกั๋น เทพธิดานี่ก็สารภาพกับพระมหาโมคคัลลานะ เถิงเหตุตี้ทำหื้อได้ปิ๊กมาเกิดในสวรรค์จั๊นดาวดึงส์ ก็สารภาพว่า ดิฉันได้ยินเรื่องสวนนันทวันบนสวรรค์จั๊นดาวดึงส์อยู่เสมอว่ามีความงดงาม เป๋นตี้ประชุมของบรรดาจาวสวรรค์ตี้มาแอ่วมาชม ก็เลยตั้งจิตปรารถนา หื้อได้บังเกิด ในสวนนันทวัน เมื่อละสังขารจากโลกมนุษย์ ก็มาบังเกิดในสวนนันทวันทันที ด้วยเหตุนี้ ดิฉันก็เลยบ่ได้ทำต๋ามตี้พระองค์ได้ตรัสได้สอน หื้อมีความเพียรยิ่งๆ ขึ้นไป พระมหาโมคคัลลานะเถระเจ้าก็ปลอบใจ๋นางเทพธิดา โดยก๋านตั้งกำถามว่า ดูก่อนนางเทพธิดา ท่านจะอยู่ในวิมานนี้แหมเมินเต้าใด บอกหื้ออาตมากำ นางเทพธิดานี่ก็ตอบพระมหาโมคคัลลานะว่า ข้าแด่สมณะต้านเจ้า ดิฉันจะเสวยทิพยสมบัติอยู่ในวิมาน อยู่ในสวรรค์จั๊นดาวดึงส์นี่ประมาณ 3 โกฏิกับแถม 60,000 ปี๋ เมื่อจุติจากตี้นี่แล้วก็จะได้ปิ๊กไปเป๋นมนุษย์แถมอยู่ 3 โกฏินี่อยู่ประมาณเต้าใด 10 หมื่นเต้ากับ 100,000 10 แสน 1 ล้าน 10 ล้าน 1 โกฏิ ประมาณ 30 ล้าน 30 ล้านปี๋ก็เป๋น 60,000 10 หมื่น 100,000 10 แสน 1 ล้าน 10 ล้าน 1 โกฏิ 10 โกฏิเท่ากับ 1 ตื้อ 1 ตื้อนี่ 10 โกฏิก่อนนะ อย่างพระเจ้าเก้าตื้อ ญาติโยมตังหลายเนาะ ตี้วัดสวนดอก อันนี้ 3 โกฏิกับแหม 60,000 ปี๋ พระมหาโมคคัลลานะเปิ้นก็บอกว่า โอ้ ดูก่อนนางเทพธิดา อย่าได้เศร้าโศกเสียใจ๋ไป ถ้าว่าผ่อเถิงสรรพสัตว์ตังหลายตี้เวียนว่ายต๋ายเกิดในสังสารวัฏอันกว้างใหญ่ไพศาลนี้ มีผู้ตี้ประกอบกับความตุ๊กข์ทรมานแสนสาหัสนักกว่าท่านหลายร้อยหลายปันเต้า พระสัมมาสัมพุทธเจ้าพุทธองค์ทรงพยากรณ์ไว้แล้วว่า ท่านบรรลุคุณวิเศษเป๋นโสดาบัน อันบ่มีตกต่ำเป๋นธรรมดา ทุกขติได้ละแล้ว ขอหื้อมีความสุขในวิมานอันงดงามนี้ จากนั้นพระเถระก็ปิ๊กลงมาโลกมนุษย์ ท่านผู้ฟังญาติโยม จากเรื่องราวตี้เล่าหื้อสาธุชนคนดีตังหลายได้ฟังอยู่นี้ เฮาจะหันว่า ก๋านประกอบเหตุบนโลกมนุษย์ ส่งผลหื้อได้ไปอยู่บนสวรรค์ โลกสวรรค์นั้นก็เป๋นของก๋าง เป๋นของก๋างของสรรพสัตว์ตังหลาย ถ้าว่าคนเฮามีความตั้งใจ๋ทำคุณงามความดี หมั่นสั่งสมบุญบารมีอยู่ตลอด ทำหื้อถูกหลัก ก็จะได้ไปอยู่ในตี้ดี หมั่นสั่งสมบุญทุกวันด้วยก๋านหื้อตาน ฮักษาศีล เนี่ย บุญตั๋วนั้นก็จะทำหื้อบ่มีผลด่างพร้อย ศรัทธาญาติโยมตังหลาย ถ้าว่าความปรารถนาของเฮายิ่งใหญ่เกินกว่าสวรรค์ ยิ่งเกินกว่าจั๊นพรหม เฮาตั้งเป้าในก๋านจะหลุดป๊นจากกิเลสอาสวะ เฮาตังหลายก็สามารถทำได้ อาศัยเหตุปัจจัยในก๋านตี้เฮาได้เกิดมาเป๋นมนุษย์ ตราบใดตี้เฮายังมีลมหายใจ๋อยู่ เฮาก็จะต้องสั่งสมบุญ ฝึกฝนอบรมตั๋วเองหื้อดีหื้อยิ่งขึ้นไปอย่างต่อเนื่อง จ๋นกว่าเฮาจะเป๋นผู้ตี้สมบูรณ์ มีวิชชาและจรณะ สวมหัวใจ๋ของโพธิสัตว์เนาะ เหมือนเดียวกั๋นกับโพธิสัตว์เจ้าตังหลาย บ่ว่าจะเกิดมากี่ภพกี่จาติ ก็จะต้องมาสร้างความดีกั๋นบ่หยุดบ่หย่อน บ่ฮู้จักความเหน็ดเหนื่อยเมื่อยล้า ท้อบ่ได้ ถอยบ่ได้ แต่เป๋นก๋านสร้างความดีหื้อเต๋มตี้ทุกขณะทุกลมหายใจ๋ เหมือนกับก๋านหายใจ๋ของเฮาเนี่ยขาดบ่ได้เหมือนกั๋น ท่านผู้ฟังญาติโยมตังหลาย อาศัยช่วงเวลา ตี้เหลืออยู่นี้มาประพฤติปฏิบัติบำเพ็ญ เฮาก็จะมีบุญติดตั๋วเป๋นเสบียง เสบียงนั้นก็จะติดตั๋วเฮาไปในก๋านเดินทางในวัฏสงสาร บุญตี้เกิดจากก๋านหื้อตานฮักษาศีลภาวนา บุญตี้เกิดจากก๋านได้ปฏิบัติศีลสมาธิปัญญา บุญจะติดตั๋วเฮาไปตึงโลกนี้โลกหน้า นะ ศรัทธาญาติโยมท่านสาธุชนตังหลาย ชีวิตของเฮาจะมีความสุขนัก มีความตุ๊กข์น้อย กาว่ามีความสุขน้อยหรือว่ามีตุ๊กข์นัก ก็ขึ้นอยู่กับก๋านกระทำของเฮาในปัจจุบัน กรรมในอดีตตี้เฮาทำไว้ ถ้าเฮาทำบุญกุศลหื้อนัก ความสุขความสำเร็จก็มีก็เกิด ถ้าเฮาทำบุญไว้น้อย ไปบ่ปอก็ยังเพิ่มบาปอกุศลเข้าไปแถม ความตุ๊กข์ก็ทับทวีคูณ ความตุ๊กข์ก็ติดตั๋วเฮาไป ข้ามภพข้ามจาติ จ๋นกว่าวิบากกรรมนั้นจะหมดจะเสี้ยง เฮาจะมีสุขหรือตุ๊กข์นักน้อยเต้าใด ก็วัดกั๋นด้วยตั๋วเอง ประเมินตั๋วเอง ฉะนั้นญาติโยม ก๋านสั่งสมบุญ สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมบุญนำความสุขมาหื้อ ญาติโยมตื่นเจ๊าขึ้นมา ได้ฟังเตสน์ฟังธรรม ฟังธรรมะ ก็เป๋นบุญ ก็เป๋นก๋านสั่งสมบุญอย่างนึ่ง ทำจิตใจ๋หื้อสะอาดผ่องใส เป๋นหน้าตี้ของเฮากู้คนตี้เฮาเกิดมาเป๋นมนุษย์ เฮาได้ปบพระพุทธศาสนา บุญจะส่งผลหื้อเฮามีความสุขในทุกภพทุกจาติ รวมไปจ๋นเถิงสามารถขจัดอุปสรรคปัญหาต่างๆ นานาในชีวิต ตี้เป๋นผลมาจากก๋านทำ ตี้เป๋นผลมาจากก๋านปฏิบัติของเฮา บ่เต้าแต่นั้น บุญก็ยังเป๋นพลวปัจจัย หื้อเฮาได้บรรลุมรรคผลพระนิพพาน วิธีก๋านสั่งสมบุญนั้น ต๋ามหลักพุทธศาสนาเปิ้นก็วางไว้ บุญกิริยาวัตถุสาม บุญกิริยาวัตถุ 10 อย่างเนี่ย ญาติโยมตังหลาย พอเวลาแล้วก็ปอสมควรนะ วันต่อไปเฮาก็ก้อยมาอู้มาจ๋ากั๋นแถมเนาะ ญาติโยม ตี 5 กับ 40 นาทีก็ประชาสัมพันธ์เหียน้อยนึ่งเนาะ ขอเจิญฮ่วมทำบุญงานเข้ากรรม โสสานกรรมปฏิบัติธรรมตี้ป่าจ๊าดงหลวง ต๋ำบลวังผาง อำเภอเวียงหนองล่อง จังหวัดละปูน เปิ้นจะพัฒนาป่าจ๊า ซ่อมแซมก๋องปอนเก่า แป๋งห้องอาบน้ำ แล้วก็ตานเมรุใหม่ ก็วันตี้ 6 ระหว่างวันตี้ 6 เถิงวันตี้ 11 กุมภาเนาะ ญาติโยม ตี้ป่าจ๊าบ้านดงหลวง ก็ขอเจิญจวนใส่บาตรเมื่อเจ๊าฟังธรรมเมื่อค่ำ เผื่อ 98.75 ดีก็จับประมาณวันตี้ 1 เนาะ ประชาสัมพันธ์ได้ปอดีอยู่ แต่ช่วงนี้ก็ฟังไหลไปของลุงโดมเนาะ ไหลมาตี้แดนดินตี้นั่นนา ไหลเซาะหาเอา ตังจอมตองนี่บ่แน่ใจ๋นา อุ๊ยล่า ถ้าจะเป๋นตะวีตะวอหามานี่ บ้านดงนี่ คนเฒ่าตังแต้นดอกไม้ ตังพุทธนิมิต ตังดงหาดนาค ตังหนองป๋าสะวาย ตังเนี่ย เวียงหนองล่องบ้านโฮ่งนี่ ถ้าจะเป๋น โอ้ เซาะหาสถานีแหมมอกกานี่ ได้ยินกำได้ยินบ่ฮู้เน่อ ก็บ่ได้บอกล่วงหน้าเนาะ พอดีช่างเปิ้นพร้อม ตะวาเปิ้นมา เปิ้นก็มาเอาไปเลย แต่วันซืนกะฮะ วันตี้ 27 กะ 27 เมื่อแลงอะ 27 เมื่อแลงกะ ถ้าจ๋ำบ่ผิดนะ แม่นอะ 27 ต๋อนตี้ตุ๊ลุงจัดแตนอาตมานะ ญาติโยมตังหลายเนาะ ช่างเปิ้นพร้อมแล้วอะ ถ้าเฮาจะเอาหื้อเปิ้นมาวันอื่นก็เปิ้น เวลาเปิ้นมีอย่างอั้นเนาะ ปิดปุ๊บก็โชว์ไปเลย ศรัทธาญาติโยมตังหลาย ก็มีกะ ต่อไปนี้ก็จะอู้จะจ๋าสนทนานะ ญาติโยมจะโทรมา ก็เดี๋ยวอาตมาจะเปิดโทรศัพท์ก่อน อ่ะ 0998366322 ก็ตี้แดนดินถิ่นล้านนาก็ดีมาได้ 2 วันแล้วเนาะ 2 วันละตี้ดักปิ้งนะ เพราะว่ากระแสไฟฟ้าอะหยังหลายๆ อย่าง เดี๋ยวนี้ดีละอี้นะ ก็ไหลไปไหลมาไหลเซาะหากั๋นเอา 0998366322 อ้าว ใผจะอู้จะจ๋า แจ้งผลก๋านฮับฟัง สนทนาธรรมกั๋นกา ก็ขอเจริญปอนสายแรก ฮับสายแรก เจริญปอน อ้าว น้องเบลเนาะ ครับ 104 ยังได้ยินอยู่เน่อ เออ วันนี้แตนต้านเจ้าคุณแหมวัน วันนี้แตน เปิ้นนั้น เปิ้นติดงาน สะดุ้งตื่น หลับอยู่แล้วก็ อ๋อ สะดุ้งตื่น เอ๊ะ พระครูที่วัดนี่ นะ กู้เตื้อนี่โทรบอกโลน้องเบลนะ เตื้อก็จะโทรหา เออ แม่นๆ ก่อนเพลงนั่นแหละ แต่ว่าเฮาหลับ บางทีหลับ เป๋นหยัง พักผ่อนพ่อง พักผ่อนพ่อง ขออภัย ขออภัย พักผ่อนพ่อง เป๋นหยัง จะได้ก็หื้อกำลังใจ๋พระครูครับผม สาธุเน่อ ครับ สาธุ ขอบคุณครับ สาธุ ก็ตี้ 104 นี่ก็ 6 โมงก็ฟังตุ๊ลุงในวัง ต้านพระครูวิสิทธิ์ ศิราภรณ์ ส่วนเครือข่ายคลื่นสีขาวก็ฟังตุ๊ลุงดอย พระธาตุม่อนจอมพอ พระครูปฏิภาณธรรมทิน ตางในเวียงก็ไหลไป 101.75 น่านฟ้าเรดิโอก็น่าจะฟังได้นะ แถวๆ โซนป่าแดด สารภี หางดงนี่นะ 101.75 0998366322 อ้าว โทรศัพท์เข้ามา แป๋งใจ๋ยาวๆ หน้อยโยมเนาะ เวลากดโทรศัพท์ ถ้าเตื้ออาตมาก่ำลังอู้อยู่ก็ เออ บ่ได้ฮับสักกำ ตื๊ดสักสี่ห้าตื๊ด ตื๊ด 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 อี้นะ บางทีเฮากดสองเตื้อ เฮากดวางไป เฮ้ย โอ้ บ่ติดละ อย่า จะไปฟั่งน้อยใจ๋แต๊เน่อ เจริญปอน นมัสการครับต้าน โทรจากตางใด ดอยสะเก็ดครับผม อ๋อ ดอยสะเก็ด ชัดเจนดีครับ ได้ยินชัดดี ฟัง 104 กะ ครับผม ฟังตึงวันเลยเนาะ โอ้โห ตั้งเมื่อตุ๊ลุงยองมาแล้วกะ ฟังอะ ครับ ยินดีเน่อ ครับผม สาธุ ดอยสะเก็ด สาธุ เจริญปอน เจ้า นมัสการเจ้า โอ้ อันนี้เสียงใสแจ๋วชัดเจน เจ้า อยู่ตางใด อยู่สารภีเจ้า อ๋อ สารภีนี่แถวไหนนี่ ตำบลหยัง อำเภอ บ้านหยัง ตำบลป่าบง ป่าบงเจ้า อ๋อ ป่าบง ป่าบงเทพารามเจ้า อ๋อ ตี้อันไปอันงานศพหั้นน่ะ เจ้า เข้าแล้ว เจ้า แม่นละเจ้า เออ เจ้า งานศพอันญาติของหลวงพ่ออุ เจ้า เทพารามอี้เนาะ อ๋อ ฟังกั๋นทุกวันเนาะ ต้านมาเทศน์ก่อเจ้า เออ ไปเทศน์งานศพของอันนายทหารน่ะ อ๋อ เจ้า เจ้า เออ เจ้าก็ แต่ต๋อนเมื่อคืนนี้เจ้าบ่ได้ไปเจ้า อายุเต้าใด เลยบ่ฮู้ อายุเต้าใดแม่ อายุบ่เดี๋ยวเนี้ย เออ อายุได้ 50 ป๋ายเจ้า โอ้ หนุ่มอยู่ลูก เจ้า เจ้า เออ ดีละ ฟังกั๋นไปตลอดเน่อ เจ้า เจ้า ฟังตลอด ฟังตั้งแต่ตุ๊ลุงยองเลยเจ้า เออ เออ เจ้า ดีละก่ะ ดีละ ตะกี้ก็ ดีละ โทรเข้าหาตุ๊ลุงยอง อ๋อ เจ้า โมทนา เป๋นก๋ำลังเจ้า เป๋นก๋ำลังใจ๋นะเจ้า สาธุ เจ้า สารภี เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู โอ้ อันนี้ก็ใสแจ๋วดี แม่สายพิณเนาะ เจ้า คนเฮานี่จิตใจ๋มันกั๋น มันเหมือนกับสายน้ำเนาะ ต้านพระครูเนาะ มันใค่ไหลลงตี้ต่ำเนาะเจ้าเนาะ แม่น แม่นแล้ว เมื่อฟัง อยู่เน่อ เดี๋ยวนี้ เสียงดังฟังชัดดีเน่อ ต้านพระครูเน่อ ฟังคลื่นไหนแม่ ฝายหินเจ้า อ๋อ ฝายหิน พดไปแถวเมืองปานปู้นกา เจ้า ฟังฝายหินนะเจ้า อ๋อ แล้วก็เมื่อคืนนี้ 106 นี่ดีแล้วกาแม่ เจ้า ดีละ ขึ้นนั้น ดารุณีอะนะ เดี๋ยววันตี้ 20 กุมภาจะไปแอ่วหากั๋นเน่อ เจ้า วันตี้ 20 นะ จะจวนทีมงานฝายหินเปิ้นไปถ่ายทอดตวยอี้แน่ เออ งานกิจกรรมตี้อันเมืองปานปู้นน่ะ เจ้า มาวันมาได้ก็มาอี้นะ เจ้า เมื่อคืนมาบ่ได้ก็เปิดวิทยุฟังอี้นะ เนาะ เจ้า ฟังวิทยุเอาเนาะ ฟังคืนเนาะ เนาะ เมื่อคืนนะ เจ้า วันตี้ 20 กุมภาเป๋นวันเสาร์ เจ้า โมทนาเน่อ เจ้า กราบไหว้สาเจ้าต้านพระครู สาธุ สาธุเจ้า สาธุ 0998366322 ก็ว่าจะจวนต้านมหาเสาแก้วเขาเปิ้นไปตวย เพราะว่ากิจกรรมเมื่อวันนี้จะเน้นละอ่อนเยาวชน ตี้เมืองปานปู้นก็ พอดีก็จวนกั๋นไป ครูบาอาจ๋ารย์ตี้จัดรายก๋านต๋นใดปอไปได้ก็ไปนะ หื้อก๋ำลังใจ๋กั๋นเนาะ อาตมาก็ตั้งใจ๋ไว้เหมือนกั๋น กึ๊ดใจ๋ไว้ เฮาจะไปเมื่อวันแล้วก็ลวดเมื่อคืน วันตี้ 20 วันตี้ 20 กุมภานี่นะ เนาะ เจริญปอน ติดแล้ว กราบไหว้สาเจ้าต้านพระครู อ๋อ จากตี้ไหน จากหนองบัว ชัยปราการเจ้า อ๋อ หนองบัว ชัยปราการ เจ้า ได้ยินชัดดีก่อ หนองบัว เจ้า ชัดเจนดีเจ้า ดูต่างฟังเนาะแม่เนาะ เดี๋ยวนี้เนาะ เจ้า ดูต่างฟังได้จ้ะ เครือข่ายเชื่อมโยงกั๋นไป มันอบอุ่นนะ เนาะแม่เนาะ เจ้า อบอุ่น ติดต๋ามตลอดเน่อต้านพระครู อบอุ่นม่วนใจ๋เนาะ เจ้า บุญฮักษาเน่อ บุญฮักษา เจ้า สาธุเจ้า ก็วันนี้ฟัง 104 ไปแถมชั่วโมงเนาะ ญาติโยม ฟัง 104 ไปแถมชั่วโมง 6 โมงเถิง 7 โมง เนื่องจากว่าอัน ต้านพระครูวิสิทธิ์ ศิราภรณ์ เปิ้นติดภารกิจเนาะ คงจะอิดจะเหนื่อยก็แต่ว่าวันศีล เพราะว่ามีก๋านหลายตี้ เปิ้นมีภารกิจ ก็เดี๋ยวเน่อ อาตมาจะเช็ควิทยุตี้ 103 ก่อนนี่ ดับไปก็เดี๋ยวรีโมทไปกำเดียว จั้งดับไปเนี่ย ประมาณนี้ เอา ดีแล้วเหรอ ดีละ มาละ เอาฮับสายก่อน มันจะดับไปประมาณนาที ช่วงเนี้ย เจริญปอน เจ้า ไหว้สาเจ้าต้าน เมียป่าเต๊าะชัดเจนดีนะเจ้า เจ้า 90.0 ขอเอิ้นไปหาอี่ป้อห้วยยาไซหั้น ลอหายไปไหนหั้นนะ เสียดาย กึ๊ดเติงหาอยู่เน่อ สถานีเปิ้นบ่ดีแหม เดือนป๋ายละ อ๋อ บ่ดีอะ จ้ะ เจ้า บอกเมืองลี้ ป้อแดงเขาก็หายแซบหอม เมืองลี้ สาธุ สถานีดับ เจ้า กึ๊ดเติงกั๋นอยู่เน่อ เจ้า สาธุเจ้า เมืองลี้ตี้เปิ้นบ่ได้มากั๋นนี่ เพราะว่าสถานีเปิ้นเสีย สถานีบ่ดีไปเดือนป๋าย นมัสการเจ้า โทรจากตี้ไหน เออ หนองแฝก แม่ดาราหนองแฝกเน่อ อ๋อ โอ้ มาก ไอ้อ่อนเปิ้นน่ะ มันมาติดประเดี๋ยวนะต้าน บุญยังมีอยู่อีกเต๊อะเนาะ กดก่อนไอ้เบลแล้วก่า เจ้า ก่อนแล้วมันบ่ มันนึกว่าจะอันออก มันบ่ออก บอกว่าน่าบุญละ บุญดี ต้าน วันนี้ม่วนเน่อ เออ หนองแฝกดอยสะเก็ดก่า เจ้า หนองแฝกดอยสะเก็ด ก็ว่าหนองแฝกสันทราย สารภีเจ้า หนองแฝกสารภี อ๋อ เจียงใหม่เฮาเนี่ย อ๋อ โมทนา เจ้า สาธุ 0998366322 ก็ อ้าว มีก็เข้ามาสนทนากั๋น ก็เดี๋ยวฟังหลวงพ่อม่อนจอมพอไปตี้ 104 ไปกับต้านอาจ๋ารย์ ผอ. ต้านพระครูสมุห์วิศวัตร เปิ้นบอกว่า อ้าว ต่อไปแหมชั่วโมง ต้านพระครูวิสิทธิ์ ศิราภรณ์ เปิ้นติดภารกิจ ก็ฟังต่อเนื่องกั๋นไปเน่อโยมเน่อ เนี่ย ก็เดี๋ยวฟังสลับสับเปลี่ยนกั๋น เดี๋ยวฟังตางเวียงป่าเป้าแถมเนาะ รับสาย เจริญปอน ครับ นมัสการครับ ท่านพระครู ครับ อาจ๋ารย์นิพนธ์นะครับ ครับ ดอยสะเก็ด ฟังอยู่นะครับ อ๋อ ชัดเจนดีนะครับ ครับผม ฟังคลื่น ครับ คลื่นอะไรครับ อาจารย์ คลื่น 104.5 104 อ๋อ จริงๆ 89.5 กันได้เหมือนกันนะครับ ได้เหมือนกันนะ โอ้ ครับ ครับ สาธุนะ ครับ กราบนมัสการครับผม ไหว้สาเน้อ ครับ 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 อาจารย์นิพนธ์ พระธาตุดอยสะเก็ด เจริญปอน นมัสการเจ้าค่ะ พระอาจารย์เจ้าค่ะ นานแล้วหนูไม่ได้โทรหาพระอาจารย์ วัดเจดีย์เจ้าค่ะ อยู่ไหน อยู่ตี้ไหน เจดีย์แม่ครัวเจ้าค่ะ เออ เจดีย์แม่ครัว จ้ะ หนูก็ฟังอยู่ อ๋อ เจดีย์แม่ครัว จ้ะ มามีคติสอนใจ เตือนใจดีนะเจ้าค่ะ สบายดีเนาะ ใจหนูสบาย จ้ะ สันทรายเปิ้นล่อนี่ ได้ยินชัดเจนเหมือนเดิมก่อ โยม เจ้าค่ะ ชัดเจนดีเจ้าค่ะ พระอาจารย์ก็คงจำหนูได้แหละ ที่หนูดูแลแม่อยู่ประจำอะค่ะ จำได้อยู่ แม่หนู 96 จ้ะ อ๋อ เปิ้นสบายดีเนาะแม่เนาะ จ้า ดูแลกั๋นไป แต่ตัวหนูเนี่ย 71 แล้ว โอ้ ลูก 70 ไป แม่ 96 จ้า เออ ดูแลกั๋นไปเน้อ เจ้าค่ะ โมทนา เวลานี้แข้งขาอ่อนละ เออ ก็ดูแลอยู่ตลอดเวลา ดูแลไป ไม่ให้ได้พัดไปไหนอะ มันไปไหนเลย หนูก็ไม่ได้กลับบ้านเลย โมทนา จ้า สาธุ ขอให้พระอาจารย์ร่มโพธิ์ร่มไทร บุญกำ บุญจู สาธุ สาธุ เจริญปอน จากตี้ไหน ไหว้สาเจ้า โทรจากตางใด ดักแซบ ไหว้สาเจ้า ได้ยินแล้ว โยมต้องฟังตางนี้ เติงหานะเจ้า ต้องฟังตางโทรศัพท์นี่ โทรจากไหนก่อ โทรจากสารภี ปากกองสารภีเจ้า อ๋อ ปากกอง แม่บุญด่วน แม่บุญด่วนเจ้า โอ้ แม่บุญด่วนก่ะ แม่บุญด่วนเจ้า แม่บุญด่วน แม่บุญด่วนจ้างฟ้อนน่ะ จ้างฟ้อน โอ้ เจ้า เออ สบายดีแล้วก่ะแม่ สาธุ ค่ะ ดี ดีขึ้น มาดีเจ้า โอ้ เอาธรรมโอสถเน้อแม่เน้อ เอาบุญฮักษา เอาบุญฮักษา เอาบุญฮักษาเจ้า บุญ โอ้ ฟังกั๋นไปอีกก็ดีใจ๋แล้วเนาะ เจ้าค่ะ เออ ขอบคุณเน้อแม่ สาธุ สาธุ ขอท่านฮักษา บุญฮักษา อันใหญ่สุขภาพนะเจ้า สาธุ ต่างคนต่างฮักษานะเจ้า สาธุ ได้ฟังธรรมอย่างเมินๆ นะเจ้า โมทนา สาธุเจ้าค่ะ แม่บุญด่วนเนาะ อ๋อ สารภีปากกอง เอ้า ได้เหียสักโหลก็ยังแควน โหลหนึ่ง โหลหนึ่ง เจริญปอน สายตี้ 11 ครับ กราบไหว้สาครับ ท่านอาจารย์ อ๋อ วปป ป้อบุญธรรม ได้หมดลูนเปิ้นเนาะ ลูกหล้าครัวหอมลูกเนาะ ครับ ลูกหล้า ขอขอบคุณทุกสถานีตี้ส่งธรรมะเถิงบ้านเถิงจองนะครับ ขอเจริญยิ่งๆ ขึ้นไปนะครับ นะ โมทนา เถิงบ้านเถิงจองเลยเนาะ ทุกวัน ทุกเจ๊า ทุกค่ำอะ สาธุ สาธุ ครับ ก็อัน ครับ ถ้าวันตี้ 1 เปิ้นปลดล็อก ถ้าเปิ้นคลายสถานการณ์โควิด เปิ้นหื้อสัญจรไปไหนมาไหนได้พ่อง เฮาก็จะจวนกั๋นไปตี้เมืองปาน ใผไปนอนก็ไปแม่งาย ไปแม่งาย ร่วมกิจกรรมแม่งาย กี่ขั้นตอนแล้วก็ปิ๊กก็ได้นะ ก็ง่ายนะ ไป เอาไปแล้วก็เสร็จแล้วเฮาก็ปิ๊กอี้นะ อาตมาเขานี่กึ๊ดใจ๋ว่าจะไปนอน เพราะกิจกรรมเมื่อคืนนี่เป๋นก๋านเทศน์ เป๋นก๋านบรรยายธรรม แม่งายก็เป๋นกิจกรรมคนใหญ่ เมื่อตอนเป๋นของละอ่อนเนี่ย พอดีทีมงานของอันท่านพระครูปริยัติรัตนโชตินี่ละอ่อน เปิ้นสวดธรรมจักรได้ เฮาก็ใค่อยากจะเอาไปเป๋นแฮงจูงใจ๋ หื้อละอ่อนตางเมืองปานปู๊นน่ะ หื้อเขาได้สวดธรรมจักร พอดีท่านสมชาติเปิ้นอยู่หั้นเนาะ เปิ้นก็เน้นเรื่องของความฮู้กู้คุณธรรม เออ บ่าเดี่ยวนี้เฮาก็ต้องดูรากเหง้า หรือว่าดูเยาวชนแล้วล่ะ ญาติโยม หมู่เฮานี่มันก็จะมีอายุ เฮาก็ไล่ขึ้นไป มันก็จะเฒ่าจะแก่ไปติ๊กๆ อะเนาะ ละอ่อนเฮาก็ต้องปลูกฝังเขาไว้ 0998366322 อ้าว มีเข้ามา เจริญปอน ไหว้สาเจ้า จากตี้ไหน บ้านร่องวัวแดง บ้านใหม่ร่องวัวแดงเจ้า ร่องวัวแดง สันก๋ำแปงกา เจ้า อ๋อ บ้านยายพรปะก่ะเนาะ เจ้า ร่องวัวแดง เลยไปแหมหน้อยเจ้า เลยไปแหมหน้อย เจ้า ได้ยินกั๋นฟังกั๋นตึงวันเนาะ เจ้า ได้ชัดเจนดี ชัดเจน เจ้า ติดต๋ามตลอด เจ้า แม่แลงแล้ว แม่แลงจั่งฟังก่อ แม่แลง แม่แลงนี่บ่ได้ฟังเจ้า โอ้ แล้วแต่ก๋านแต๊ บางพ่องก็สะดวกฟังแม่แลง พ่องก็สะดวกฟังแม่เจ๊าอี้นะ เจ้า โมทนาเน่อ ไหว้สาเจ้า สาธุ เจ้า ร้องวัวแดงสันก๋ำแปง เจริญปอน กราบนมัสการครับ อ้าว จากตังใด โป่งจ๋อครับผม โอ้ โป่งจ๋อ ครับ ไอ้ทัดกะ ครับผม ฟังคลื่นหยังนี่วันนี้ ฟังจาก 103 ครับ 103 แดนดินถิ่นล้านนานี่เนาะ ครับ ตะกี้ดับไปกำครับ เออ แม่น ดับไปประมาณนาที ครับ ก็ประมาณเนี้ย ประมาณตี 5 กับ 56 มันจะดับไปนาที ครับ ครับ ยังได้ ก๋ำลังใจ๋ตุ๊ปี้เน่อ ยินดี ครับผม ขอบคุณครับผม โป่งจ๋อ ดอยหล่อเฮานี่ เอ้า ได้อยู่หั้น ได้ 14 15 อยู่ เอ้า ตี 5 กับ 58 นาที เอาเหีย 15 สาย เอ้า เจริญปอน รับก่อนเนาะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า อยู่ตี้ไหน อยู่สบลี อำเภอเวียงปานเจ้า สบลี เจ้า โอ้ แม่แก้วลูนน่ะเจ้า แม่แก้วลูนน่ะ อ๋อ เจ้า สบลีตี้อันเฮาไปปะกั๋นวัดหลวงปู๊นนะ เจ้า เออ อีแม่ได้ยินถี่ก่อ ฮะ ได้ยินถี่เจ้า ฟังคลื่นหยัง คลื่น 104 น่ะเจ้า 104 ฝายหิน สดไปแถวสบลีปู๊นน่ะ โอ้ ไก๋เหมือนกั๋นนะแต๊เนาะ เจ้า โอ้ ในวันเจ้าก็ฟังนะ วันจันทร์เถิงวันศุกร์อะเจ้า 3 โมงก็ได้ยินระดับเต้าเดียวกั๋นเนี่ยกา เจ้า ได้ยิน อ๋อ ชัดเจน ชัดเจนดีอ่ะ อันวันตี้ 20 ไปปะกั๋นเน่อ เจ้า ดูต่างนะ วันตี้ 20 นี่ เจ้า ตอนตี้เปิ้นอันเนี่ยก๋าน อันตี้เปิ้นจัดรายก๋านหยังเจ้าก็ฟังได้ยิน นั่น ชัดทุกครั้งเลยเจ้า โอ้ เป๋นหน้าบุญก่าเนาะแม่เนาะ เจ้า โอ้ เจ้าอยากจะ โมทนา อยาก เจ้า อยากหยังแม่ เจ้า อยากจะหยังก็ จื้อแม่แก้วลูนเจ้า แม่แก้วลูนแล้ว แม่ว่าจะ แม่อยากจัง อยากจะหยัง ฮะ เออ เอ้า ลืมไปละ โมทนา สาธุ แม่เหมือนจะอู้หยังสักอย่างอะ อาตมาไปอู้แทรกไปแล้ว แม่ลืมไปละ สุดท้าย เจริญปอน เจริญปอน เจ้า อ้าว สุดท้าย ลูกหล้าครัวหอม จากตี้ไหน ฟังอยู่นะเจ้า จากไหนแม่ เออ จากบ่าไก๋ แม่คองนี่ได้เจ้า อ๋อ แม่คอง แม่นวล